హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎస్సీఆర్ఎల్ క్రియేషన్స్. ఈ వీడియోలో ఇప్పుడే మనకు బ్రేకింగ్ న్యూస్ వచ్చింది. సో దానికి సంబంధించిన పూర్తి వివరాలు మీకు ఎక్స్ప్లెయిన్ చేస్తాను. సో హైదరాబాద్తో సహా తెలంగాణలో భారీ వర్షాలు అయితే ఉన్నాయన్నమాట. ఈ అర్ధరాత్రి నుంచే స్టార్ట్ అవుతున్నాయి. పూర్తి వివరాలు అయితే చూద్దాం. టాపిక్లోకి వెళ్ళిపోదాం. సో మీరు చూడొచ్చు, హైదరాబాద్లో పిడుగులతో కూడిన వర్షం పడే సూచనలు అయితే ఉన్నాయన్నమాట. సో తెలంగాణలోని పలు జిల్లాల్లో ఇవాళ రాత్రి పిడుగులతో కూడిన వర్షం కురిసే అవకాశం అయితే ఉందని వాతావరణ కేంద్రం అయితే తెలియజేసింది. రాష్ట్రంలో సిద్దిపేట, సంగారెడ్డి, మెదక్, రాజన్న సిరిసిల్ల, జనగాం, కరీంనగర్, యాదాద్రి జిల్లాల్లో వర్షాలు కురిసే అవకాశం ఉందని పేర్కొన్నారన్నమాట. పలు చోట్ల వడగలతో కూడిన అక్కడ కూడిన తేలికపాటి వర్షాలు కురుస్తాయని చెప్పారు. సో హైదరాబాద్లో పిడుగులతో కూడిన వర్షం కురిసే అవకాశం అయితే ఉందన్నమాట. వాతావరణ శాఖ అక్కడ కేంద్రం హెచ్చరించింది. అదేవిధంగా ఎల్లుండేమో ఆదిలాబాదు, కొమరంభీం, మంచిర్యాల, నిర్మల్, నిజామాబాద్, జగిత్యాల, పెద్దపల్లి జిల్లాలో అక్కడక్కడ వడగల వర్షాలు అయితే పడతాయని చెప్పేసి తెలియజేయడం అయితే జరిగింది. సో చూశారు కదా. ముఖ్యంగా చూసుకున్నట్లయితే తెలంగాణలో మొత్తం మ్యాక్సిమం అన్ని జిల్లాలకు సంబంధించి కూడా ఇక్కడ వడగలతో కూడిన వర్షాలు అయితే ఉన్నాయి. ముఖ్యంగా హైదరాబాద్లో పిడుగులతో కూడిన భారీ వర్షాలు అయితే ఉన్నాయన్నమాట. పిడుగుతో పాటు వర్షాలు అయితే పడతాయి కాబట్టి అందరూ అప్రమత్తంగా ఉండాలని తెలియజేశారు. సో ఇది ఫ్రెండ్స్ ఈ వీడియో. ఇటువంటి ఇంపార్టెంట్ అప్డేట్స్ అన్ని మీకు తెలియాలంటే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియోని ఒక లైక్ చేయడం మాత్రం మర్చిపోకండి.